안녕하세요. 실시간 띵 꼬꼬입니다. 와, 좀 있으면 방학이 끝나네요. 맞아. 그리고 일단은 좀 심심해서 실시간이 갔거든요. 그래요? 액점 예쁘죠? 9G대 액점이에요. 유튜브 영상 올랐다. 그건 지우고 있다는. 그렇군요. 일단은 우유님 다리 아까 전에 다쳤었다고 했죠. 방금 전이구나. 일단은 다리 어쩌다가 다치셨어요? 계단에서 넘어졌었구나. 좀 불쌍해서 일단은 빨리 나으세요. 저는 조금 공부해야 돼서 이만 실시간 꺼요.